ได้ข่าวว่าเห็ดออกพี่น้อง พากันถือกะต่ามาตั้งแต่บ่ทันแจ้ง หาเอา เลาะหาเห็ดเนาะพี่น้อง ยามนี้เข้าสู่ฤดูทำนาแล้วเนาะ หรือว่าฤดูเห็ด เห็นอยู่บ่ สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง บ่ได้มาแต่ดึกๆ แต่บ่ทันได้แจ้ง กลุ่ม สบายดีเด้อพี่น้อง ว่า ฉันได้ข่าวว่าเห็ดออกพี่น้อง เห็ดปวก เห็ดบด เห็ดขาวเนาะ เฮาก็เลยมาแต่ดึก ไป ไป เอาอลิสกินนมแล้วข้าวจัดมา แต่ว่าเห็ดบดนี่ต้องไปหาตามคอนเด้อพี่น้อง ตามคอน คอน คอนตอจิกจังซี่นะพี่น้อง เห็ดขาวกับตอ ตอยังมันตอจิกเนาะ มันอยู่ในไซว่าเหงา มันกกอันนี้ กกอันนี้นะ เห็ดทางเห็ด เหงามันสิ มันเข้าไปนะ บ่เหงามัน มันอยู่ตามคอนนี่ล่ะพี่น้อง ตามคอนไม้ บ้านเฮามันหายากเนาะ ตอจิกตอหยัง บ่ฮู้ว่ามันอยู่บ้านใด ไม้จิกหายาก มันเป็นทางแกะกันเนาะ บ่เห็นหุงเห็นนี่จังซี่ ท่านบ่มาแต่เดิก พะย่านเขาหา โอ้โห เอามาไปหาเห็ด เห็ดบด ว้า เจอของดีแล้ว ท่านบ่ทันได้ใหญ่ เอาอยู่บ่เฮ้ย มันยังน้อยอยู่ นี่สิไปแกงกินหยังมันเนาะ เบิ่งนี่ ป๊าด เต็มคอนเลยพี่น้อง มันกำลัง ป๊าด เจอแล้ว เต็มคอนเลยพี่น้อง อู้ มันหางยังน้อยน้อยเนาะ ยังน้อยแฮง ป๊าด เพราะยังบ่ทันเป็นอะไรสัก ยังแข็งอยู่ ยังเป็นหน่ออยู่ นี่ มันต้องมื้ออื่นเพิ่นจั่งสิเอาได้ เขาสิบ่มาเก็บเอาบ่เฮ้ย ต้องมื้ออื่นหรือมื้อแลง ค่ำๆ พุ้นแหละ มื้อแลง ถืกแดดมื้อนี้นะสิ แต่ยามมื้อแลงมันลงมาเอาโลด เนาะ ยังน้อยอยู่ เพิ่งนี่ แถวนี้แม่นเบิด ก็หลายเติบแล้ว ฝนตกมันกำลังเป็นแนงอยู่ มันยังบ่พอเอาซ้ำเนาะเฮ้ย นี่ เห็นบ่พี่น้อง เห็ดบดปะทางกระแตก พี่ ต่อได้เคยออกมันก็ออก มันบ่เคยบ่ออก มันบ่ได้ออกเลย ดอกใหญ่ขนาดนี้นะ มันบ่ออกเลย นี่มันกำลังสิพ่น นี่ก็แม่นนี่ ไปไป บักหลายดอกหนึ่งเลย นี่นะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด 10 อันสิเป็นครั้งแรก อันนี้ก็แม่นนะนี่ บ่เคยมาหาเห็ดบดจักเทื่อพี่น้อง ภูเขาคอนเนาะ เห็ดอะไรวะ พวกเขาเจ้าหูคอนเขาเจ้าเคยเอาคู่ปี คู่ปีเขาเจ้าก็จื่อ ก็สิเอาเพิ่นยังน้อยพี่น้อง ก็สิจงไว้เพิ่นยังเขาบ่เอา ปกไว้ ปกไว้เนาะ เอาก็เอาส่ำน้อยนี่ ไปกินยังมัน มันหากระแตก ฝนมันหากระตกพี่น้อง ปกเขาเองก็ฮู้ บ่ปกก็อย่านะ ไผสิมาเอาน้อยๆ คันเอาก็ถือว่าโพดแล้วเนาะพี่น้อง เฮ้ย เจออีกแล้ว เขาก็มาถมไว้ บ่จักนี่เฮ้ย เหมือนมันหลุดออกบ่ บ่นะ หรือว่าเขาก็มาอัดไว้คือกันกับข่อยบ่ จังว่าแม่น มึงนี่พี่น้อง มันสิ อุ้ย ตั๊กแตน มันบ่โพะอ่ะ ลืม อู้ กำลังออกเนาะเฮ้ย ดอกใหญ่ขนาดเลย เขาก็มาอัดไว้คือกันหน่อย เขาก็มาจอบคือกัน เขาก็ฮู้บ่อนเอาคือกันเนาะ เออ ขนาดเอาไปก่อนเขาก็บ่ได้กิน ไป ผู้ใดสิทันก็ทันบาดนี้ ผู้ใดสิจอบ คนสิจอบเลยนี่ เขาเคยได้บ่อนนั้นแถวนี้เนาะ เขาก็มัน ข่อยก็เคยจอบ พวกก็เลยจอบมาแต่เดิก เป็นจั่งใดเนาะ ยัวคอนนี่บ่ แม่นบ่ เอาไปๆ ปลามันอยู่เนี่ย ไผทันก็ทัน เอาไปโลด น้อยเนาะ น้อย โพดโพเห็นว่ากันเนาะพี่น้อง มา มา เจออีกแล้วพี่น้อง กำลัง โอ้ย เขาก็อัดไว้ แม่นบ่ เออ เขาอัดไว้อีกแล้ว เขาก็พ้อคือกัน กำลังเป็นกระตุ้นเลยเนี่ย เขาก็ออกเนี่ย เห็ดบด ธรรมชาติเลยนี่ พี่ นี่ อุ้ย นี่นะ เฮ้ย เฮ้ย เป็นแนว เป็นแนว เห็ดเป็นนี่ ต่อจิกแต่นี่นะ ก็หลายเติบได้นี่นะ นั่งเผาอยู่นี่บ่ นั่งเผานะ เผื่อมันสิใหญ่เบิดมื้อ เบิดมื้อ บ่ มันใหญ่ไวเลยพี่น้อง เห็ดอันนี้ ประมาณตอนบ่ายพุ้นละ ขอมื้ออื่นนะ เก็บได้เห็ด คันให้ดอกสำพามือ แม่น เนาะ แม่น มันบ่ได้แก่ได้ มันถืกแดดแฮงประมาณมื้อแลง นี่ อู้ยเนาะ สะออนเด้เนาะ อู้ เป็นครั้งแรกของข่อยแบบตื่นเต้นแฮงพี่น้อง เนาะ เบิ่งแหน่ พี่เฮ้ย ต่างคนต่างมาปกไว้บาดนี้ เอ้า เฮ็ดจั่งใด๋ถ้าลุ้นพี่น้อง ผู้ใดสิได้ แต่สิเทื่อจอบเบิดมื้ออีกแหละ จอบอยู่นี่เนาะ กำลังออกลูกบ้า เพาะสามโต หัวได้หลายเลย ได้หลายเด้อ มันใหญ่ ฝนตกเลย ฝนตกพี่น้อง ดีพี่ สองดอก อู้ ออมเนาะ คันแม่นบ่ตายแฮงออมนี่ มันตาย นี่นะ เห็นบ่พี่น้อง มันเสือของมันเนาะ ฝนตกเลย ฝนก็ตก โอ้ย ไผสิได้เด้ ป๊าด ตัวนี้นี่นะ เฮ้ย มันคือสิหลายดอก โอ้ย เด่นขึ้นแล้ว โอ้ย อันนี้เนี่ย สอนมันอันนี้เพิ่นได้พี่น้องเอ้ย ฝนตกแล้วตอนนี้ ไผสิได้บัดนี้ รอลุ้น เขาก็ปกไว้คือกัน เขาก็ปกไว้ติ บ่ เฮาแหละเห็นก่อนเขา เขาสงสัยมาเบิ่งค่ำ สงสัยเขามาเบิ่งบางค่ำแล้วเขามาปกตามหลังเขา ของเฮาเห็นแล้วเขาบ่ได้ปก ย่อค้อนนี้ ย่อไว้เฮือน เอาหา ทีแรกเลยก็ปกไว้ เขาก็มาเอา ย่อมือ อัดไว้ ย่อมือไว้เนาะ ไปต่อ ไป เห็นจักดอก เห็นจักดอก เอาละ ครึ้มฝนเด็ดตอนนี้นะ ฝนตก ตกยิบๆ เห็นแต่ตอหลอน ตอหลอนเจ๊แฉะ บ่มี ต ต่อแล้ว ไม่เห็นมีอะไรเลย เลาะไปทางใดบัดนี้ ไปทางใดก็เจอแต่โพนเห็ดปวก จอบ มีแต่โพนอะนะ ก็บ่แดดแฮงๆ สองสามมื้อ แดดแฮงๆ เห็ดปวก ครึ้มมาอีกแล้วเด้ มื้อนี้ก็ฝนสิตกคุณผู้ชม หนาว เอาเข้าไปทางไหนวะ เลาะ เลาะ ต่ออันนี้เบิ่งเลย ต่อนะ เนี่ย มันบ่มีสิ มันเป็นกระตุ่มบ่จ๊ะ นี่ น้ำมักจับนี่เขาเจ้าก็ลักพี่น้อง เหลือเส้นเดียว มีอยู่ เลาะหาตามคอน ตามต่อ เขาเจ้าขายแพงเด้ อิหยังเฮ้ย ขี้ซี่โกน เอาไปขายราคาดีอีกเท่าใดเดี๋ยวนี้เฮ้ย ขี้ซี่ แพงกว่าเขาพี่น้อง โลละ 30-40 บาท พุ้นไปจะน้อย โลละ 20 พัน 20 กว่าพัน เอามาดังไฟก็ได้ เบียร์ทุบๆ เขาเจ้าเอามามันเป็นแม่พยาธินะ ให้มันกินอันนี้ ทุบขี้ซี่ให้มันกินเขาเอา เวลาแมวเป็นบาดเป็นหยังแต่คราวตะกี้ เขาเจ้าบ่ได้ใส่ยาเลย เขาเจ้าทุบขี้ถ่านไฟแดงๆ นะพี่น้อง ให้มันอันมอดบ่ ทุบขี้ถ่านไฟแดงๆ เลยก็จุบใส่ ใช่ แต่มันเซา คนก็เห็นอันนั้นแหละ ต่างแต่มันเจ็บโพด มันเจ็บแบบมันทรมานเลยพี่น้อง บ่มี จักไผสิได้ตัวเฮาปลูกไว้เนาะ โพนเห็ดปวกกับไปเลาะจนเมื่อยเลย พุ้นแหละมันแดดอีกจักสองสามมื้อพี่น้อง เห็ดนะมื้ออื่นจังสิพอเก็บ ไผสิได้ก่อนละบาดนี้ เขาก็ปลูก เฮาก็ปลูก ต่างคนต่างปลูกไว้ ไผทัน สิว่าไผทันวะ ปีนี้เห็ดเพาะน่ะสิออกบ่หลาย เพราะมันบ่ได้แล้ง แต่เก่าปีแล้วหลาย เจ้าขายถืกพร้อม หายากเนาะ เห็ดบด หายาก คันบ่จื่อต่อบ่ได้กินเด้อ เขาเจ้าขายแพงเด้ เห็ดบดนี่นะ โลละ 400-500 พุ้นเด้ คันมีนะ น้ำจับทะเลสลักเขาเบิดนะ โพดโพดโพด น่ะ เขาเจ้าตัดเอา ตัดเอาเลย น้ำจับก็บ่ได้ยังเลย นั่นแหละเขาจังบ่เฮ็ด ชั่วหลายบ้าน ทางบ้านสะลอยเขาจังบ่เฮ็ดหัวอ้อมนานะพี่น้อง นั่นแหละพี่น้อง เขาลัก เดี๋ยวเขาก็ตัดเอา ผู้ใดนาปลาวางก็อ้อมไว้บ่ให้คนมาใกล้ โอ้ย แฮงคักเขาอยู่ เขาจะเบิ่งเลยเห็ดปวกอันนี้ ทั้งลุ่มนะ เบิ่งแล้วเห็ดปวกนี่มันก็บ่ทันออก สรุปว่า บ่ได้พี่น้อง เห็ด เฮาฟังไว้ เฮาอัดไว้ มีแต่อัดไว้ มื้ออื่นบ่ ใช่กับมื้อแลงมาจอบอีกเนาะ แลงจอบอีก ถ้ามื้ออื่นมาจอบบ่ได้ยัง แม่น คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อพี่น้อง เดี๋ยวสิเมือก่อนเนาะ สวยแหละ สบายดี สบายดี ถ้าลุ้นว่าข้อยสิได้เก็บอยู่บ่ เฮาสิได้เก็บหรือสิได้ติดต่อ ถ้ารอลุ้นพี่น้องมื้อแลง ป่า มาหาจอบบ่เคยได้